ও জিসমে যা। হ্যালো গাইস, তো আমাদের মধ্যে কি হিডেন ট্যালেন্ট আছে, তো আজকে তাই চেক দেখবো করব, আমরা। তাই দেখবো। চলো কোনো দিকে তো ট্যালেন্ট নেই, তাই দেখছি গানের দিকে আছে নাকি, তাই আছে গান ট্রাই করবো। চলো গান ট্রাই করা যাক। एक दूसरे में हिफाजत मिली है, जीने की सारी जरूरत नहीं है, और जो भी है जैसा है यूं ही हमेशा हमेशा रहे जिस तरह, शामो सुबह तू मेरा, तेरे बिना क्या मेरा, ओ जिस्म जा एक ही है, ना होना कभी तू जुदा, तेरी मेरी कहानी ये बारिशों का पानी। গাইস, তোমাদের যদি ভালো লাগে তাহলে অবশ্যই আর একটা আলাদা গান নিয়ে আমরা আবার আসবো। ধন্যবাদ। ধন্যবাদ।